హాయ్ ఫ్రెండ్స్, అందరికీ నమస్కారం. వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఇప్పుడు ఎక్కువగా వర్షాకాలము ఎక్కువగా ఉంది కదా, పిల్లలకి జలుబు దగ్గు అనేవి బాగా ఎక్కువ ఉంటాయి. దగ్గు అనేది వస్తే ఒక 1 వీక్ వరకైనా తగ్గదండి. ఇలా చేస్తే ఒక 2 డేస్లో దగ్గు అనేది బాగా తగ్గుతుంది. ఇంట్లో ఉన్న వాటితోనేనండి. ఇంగ్లీష్ మెడిసిన్ అసలు యూజ్ చేయనవసరం లేదు. నేను చెప్పేది 4 years తర్వాత పిల్లలకి. ఇదిగోండి, ఇలాగా తులసాకు మనకి ఇంట్లో ఉంటుంది కదా ఫ్రెష్గా, అది నీట్గా తీసుకొని కడిగి పెట్టుకోవాలి. అల్లము పైన చెక్కు తీసి పెట్టుకోవాలి. పసుపు 1/2 టీ స్పూను పసుపు, ఇదిగోండి అల్లము 1/2 టీ స్పూను పసుపు తీసుకోవాలి. తేనె ఇంట్లోన మనకి ఫ్రెష్గా దొరికితే తేనె పర్వాలేదు, లేదంటే డాబర్ హనీ కానీ పతంజలి కానీ ఏదైనా సరే పర్వాలేదండి. మంచి తేనె తీసుకోవాలి. ఇదిగోండి ఇలా అల్లం ముక్క అనేది ఇందులో వేసుకొని కచ్చబచ్చ మనం అల్లం దంచుకుంటాం కదా, అందులో వేసుకొని బాగా అల్లం అనేది బాగా దంచాలండి. బాగా గుండైనంత వరకు దంచితే మనకి అల్లం రసం అనేది బాగా వస్తుంది. ఇదిగోండి, మనం చేతిలో వేసుకొని బాగా ఇలా ప్రెస్ చేస్తే అల్లము జ్యూస్ అనేది దిగుతుంది బాగా. నాకు తెలిసింది ఏదో చిన్న చిట్కా అండి చెప్తున్నా, పిల్లలకి వేగంగా తగ్గుతుంది. తులసాకును కూడా సేమ్ అందులోనే వేసుకొని బాగా దంచుకోవాలి. తులసాకు రసాన్ని కూడా ఇలా తీయాలండి. ఒక 2 times అలా చేస్తే మనకి ఫ్రెష్ వస్తుంది. అల్లం కూడా ఫ్రెష్ తీసుకుంటేనే బాగుంటుంది. ఎండిపోతుంది కదా అల్లం, అస్సలు బాగా రాదు. నేను ఫ్రెష్ అల్లం తీసుకున్నాను, అందుకని. ఇదిగోండి చూసారా ఎలానా ఫ్రెష్గా అలా చేస్తే పిల్లలకి కడుపులో ఉన్న పాములు కానీ ఏదైనా మనకి మోషన్స్ ద్వారా వచ్చేస్తే పిల్లలకి కఫం అనేది తగ్గుతుంది. వామిటింగ్ ద్వారా వచ్చేస్తుంది కఫము. ఇలాగా కొంచెం వడజల్లిలో వేసుకొని వడగట్టుకోవాలి, లేదంటే కొంచెం చెత్త ఏదైనా ఉంటుంది కదా అందుకు. చూసారా అలానా చేసుకున్నాక ఇదిగోండి రెడీ అయిపోయింది. 1.5 స్పూను తేనె వేసుకోవాలి. ఎందుకంటే తేనె 1.5 స్పూన్ తీయగుంటే కారం ఉండదు కదా, అల్లం జ్యూస్ వేస్తాం కదా, అందుకు కారంగా ఉంటుందని తేనె. మీ ఇష్టం, ఒక 2 tablespoon వేసుకోవచ్చు. 1 స్పూన్ వేస్తే తగ్గుతుంది, వేగంగా తగ్గుతుంది ఎక్కువ తేనె కన్నా. అల్లం పసుపు ఇలా 1/2 టీ స్పూను పసుపు వేసుకోవాలి. బాగా కలుపుకోవాలి. పిల్లలు కారం ఎక్కువ తాగరనుకుంటే, అల్లం కారం కదా తాగరనుకుంటే కొంచెం తేనె ఎక్కువ వేసుకోవాలి. అది ఒక 2 tablespoons. ఇలాగ స్టవ్ మీద పెట్టుకొని బాగా మరగనివ్వాలి. ఒక 5 minutes. ఎక్కువ మరిగినా మాడిపోతుంది. ఇలా కలుపుతూనే ఉండాలి. బాగా బాయిల్ అవ్వాలండి. మనకు ఆ పచ్చివాసన అనేది అంతా పోతుంది. చాలా మెడిసిన్ బాగా పనిచేస్తుంది. మా పిల్లలకైతే ఫస్ట్ దీంతోనే ట్రై చేస్తాను. ఒక 3 days వరకు తగ్గుతుంది. అప్పటికి తగ్గలేదనుకుంటే ఇంగ్లీష్ మెడిసిన్కి వెళ్తానండి, లేదంటే దీని ద్వారా మ్యాక్సిమం తగ్గిపోతుంది. మీరు కూడా ఒకసారి ట్రై చేసి చూడండి. ఇలాగా ఒక 5 ml మార్నింగ్ పరగడుపునండి, ఏం తినకున్నా ఇవ్వాలి పిల్లలకి. ఇష్టపడరు కానీ కొంచెం మనం కష్టంగా పిల్లలకి ఇవ్వాలి. పరగడుపుని ఇస్తేనే పనిచేస్తుంది ఇది. ఇలాగా 5 ml. మీ దగ్గర ఉగ్గు గిన్నె ఉంటే ఉగ్గు గిన్నె, లేదంటే మామూలైనా. ఇప్పుడు చిన్నపిల్లలకి ఇది 1 year నుంచి పిల్లలకైనా చేయొచ్చండి, చిన్న పిల్లలకైనా చేయొచ్చు. ఆవాల నూనె, అదే ఇది ఎక్కువ హిందీ వాళ్ళు ఒడిస్సా వాళ్ళు చేస్తుంటారు ఎక్కువ, చాలా బాగా పనిచేస్తుంది ఇది. ఎల్లుల్లి ఇలాగా బాగా కచ్చపచ్చగా బాగా దంచుకోవాలి. ఇదిగోండి ఇలా దంచుకున్నాక ఆవాల నూనె అండి, నువ్వుల నూనె కాదు, ఆవాల నూనె. ఇలాగ ఆవాల నూనె ఇలా వేసుకొని ఆ ఎల్లుల్లి దంచింది బాగా మసాజ్ చేయాలి బాడీ మొత్తము. ఛాతీ, పాదాలకి, తలపైన, చేయడం, బాడీ మొత్తం మసాజ్ చేస్తే మనకి జలుబు అనేది ఆ వేడికి లాగేస్తుంది.
వేగంగా తగ్గుతుంది. ఇది మార్నింగు ఈవినింగ్ లేదనుకుంటే నైట్ టైం ఒకసారి చెయ్యాలి. ఇలా చేస్తే వేగంగా పిల్లలకి జలుబు కానీ వేగంగా లాగుతుందండి, తగ్గిపోతుంది వేగంగా. ఇలా చెయ్యండి, ఒకసారి ట్రై చేసి చూడండి. ఒక 5 రెమ్మల వెల్లుల్లి కచ్చపచ్చ దంచి ఆవాల నూనెలో వేసుకొని బాగా మరగనివ్వాలి. వేడిదే పిల్లలకి, అంటే కొంచెం చల్లగా, మరీ వేడిది కాదు, కొంచెం చల్లగా చూసుకొని పిల్లలకి, చిన్నపిల్లల నుంచి చేయొచ్చండి. ఇదేం కాదు. ఇది ఎక్కువ హిందీ వాళ్ళు, ఒడిస్సా వాళ్ళు ఎక్కువ చేస్తుంటారు. మా పిల్లలకి ఇది కంపల్సరీగా జ్వరం కానీ ఏదైనా వస్తే మార్నింగు నైట్ ఒకసారి చేస్తాను. ఒక 3 days కంటిన్యూస్గా తగ్గుతుంది. దాన్ని ఇలా కొంచెం మన చేతికి తీసుకునే చేయను. ఇలా చేస్తే మీరు చేసి చూడండి, ట్రై చేసి. మనం ఫస్ట్ ఇంగ్లీష్ మెడిసిన్కి వెళ్తాం, అలా వెళ్ళకుండా ఇంట్లో ఉన్న వాటితోనే ఏదో నాకు తెలిసింది మీకు చెప్తున్నా. నా వీడియో కానీ మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబర్ చేయండి. మరికొన్ని మంచి వీడియోలతో మేము ముందుకు వస్తాను. స్టే హోమ్, స్టే సేఫ్.